ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 3 క్లాస్లో ఈశోపనిషత్తులో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేషా శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे राधे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे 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 राम राम हरे राम हरे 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 राम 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 हरे राम राम हरे. हरे हरे. हरे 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 कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे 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 कृष्णा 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 हरे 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 कृष्णा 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 हरे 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 हरे, हरे. हरे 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 राम राम हरे हरे राम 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 हरे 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 हरे. हरे. హరే కృష్ణ సరే. భక్తులందరూ. సో ఈశోపనిషత్తులో 7వ మంత్రం. సరే, ఫస్ట్ మంత్ర, సెకండ్ మంత్ర ఏంటి? మొదటి మంత్రంలో మనకు అవసరమైనంత వరకు తీసుకుని తృప్తితో ఉండడం, దురాశ పడకుండా ఉండడం. రెండవది, అలా ఆ రకంగా జీవిస్తే ఎన్ని సంవత్సరాలున్నా బంధాలు ఏర్పడవు. మూడవది, అలా కాకుండా మరి కామక్రోధ అంటే ఆత్మను హతం చేసుకోవడం అంటే ఈ చెడు మార్గం వైపు, అంటే దురాశ వైపు, భౌతికత్వం వైపు వెళ్ళినప్పుడు మరి అంధకార బంధుర లోకాలకు వెళ్తాము. 4, భగవంతుడు యొక్క మహిమ, ఆయన వేగం మనస్సు కంటే వేగం, దేవతలు కూడా అందుకోలేని వేగం. మరి అందరికంటే కూడా మహాత్ముడు అన్నది మహత్తత్వంలో ఆయన అందరినీ అతిశయిస్తాడు. ఆ తర్వాత ఇంకా ఆయన నడవగలరు, మరి నడవలే, అన్ని సమస్తము ఆయనే. దూరంగాను ఉన్నారు, దగ్గరగాను ఉన్నారు, బయట ఉన్నారు, లోపల ఉన్నారు అందరికి అని చెప్పారు. ఆ తర్వాత ఈ 3, 4 భగవతత్వాన్ని గురించి. తర్వాత 5వ మంత్రం మరి ఆ ఆ భగవంతుడు అది 5వ మంత్రం, సారీ 4, 5. 6వ మంత్రంలో ఏం చూసాం నిన్న? సమస్తం కూడా భగవంతుడితో సంబంధం కలిగిన వాడిగా చూసేవాడు. ఏది చూసినా ఇది భగవదంశ అనుకునేవాడు. మరి అందరిలోనూ భగవంతుని దర్శించేవాడు. పండిత సమదర్శిన, ఎవరిని ఎప్పుడు కూడా ద్వేషించడు అని చెప్పి ఎగ్జాంపుల్గా కింద ఉత్తమాధికారులు అంటే శుద్ధ భక్తులు, బిగినింగ్ స్టేజ్ వాళ్ళు, మంచి స్టేజ్ వాళ్ళు. బిగినింగ్ స్టేజ్ వాళ్ళకి ఎవరు శుద్ధ భక్తులు కాదన్నది తెలియకపోవచ్చు. మధ్యమాధికారులకు ఆ భేదాలన్నీ కూడా తెలిసి వాళ్ళు శుద్ధ భక్తులతో ఉంటారు, కనిష్ట భక్తుల పట్ల ఆదరంతో ఉంటారు అని చెప్పి చూసాం, ఎవరిని ఏ విధంగా చూడాలి అన్నది. సో ఇంతకీ శ్లోకంలో మరి అందరిలోనూ భగవంతుని దర్శించే వాళ్ళు ఎప్పుడు ఎవరిని ద్వేషించరు. అలాంటి వాళ్ళు ఉత్తమ జ్ఞానులు, భక్తులు. ఆ తర్వాత 7వ మంత్రం యస్మిన్ సర్వాణి, ఇది కూడా ఆల్మోస్ట్ చూసాం. భూతాన్యాత్మైవా భూ ద్విజానత. సో ఎవరైతే సర్వజీవుల్లోనూ మరి భూతాన్ అన్ని జీవుల్లోనూ ఆత్మైవా
ఉమ్, ఆత్మ ఆ, అభూత్. అందరూ కూడా ఆధ్యాత్మిక ఆత్మలే, అంటే భగవంతుడి యొక్క అంశలే అని ఆ, అనుకుంటారో, అభూత్ అంటే అలా అని వాళ్ళకి తోస్తుందో, అంటే సర్వజీవులు కూడా భగవదంశలే అని ఎవరికైతే అనిపిస్తుందో, తత్రకో ఆ స్థితిలో ఇక ఎటువంటి మోహము ఉమ్, కానీ ఆ, మరి ఏది ఏముంటుంది, శోకం, శోకం కానీ ఏముంటుంది. అటువంటి స్థితిలో ఉన్నవాడికి ఇంక మోహం ఏముంది, శోకం ఏముంది. ఎటువంటి స్థితిలో ఉన్నవాడికి అన్ని జీవరాశులు కూడా భగవంతుడికి యొక్క అంశలే అని అనుకునే స్థితిలో ఉన్నవాడికి, ఇంతకు ముందు శ్లోకంలో అలా అందరినీ భగవదంశగా అంతటా భగవంతుని చూడగలిగిన వాడి ఎవరిని ద్వేషించడు అన్నారు. ఇక్కడ ఇంకా కొంచెం వివరంగా, అలా అందరినీ భగవదంశలుగా చూడగలిగిన వాడికి అసలు మోహమే ఉంది, శోకమే ఉంది, ఏకత్వం అనుపశ్యత. సో అంతట్లో ఏకత్వాన్ని చూస్తున్నాడు, అంటే అందరిలో ఉన్న భగవంతుణ్ణి చూస్తున్నాడు, అన్ని భగవదంశలే. సో అనుపశ్యత ఈ రకంగా చూస్తున్నాడు, అంటే దర్శిస్తున్నాడు అన్నమాట. ప్రమాణాన్ని ఈ రకమైన అభిప్రాయంతో అతను నిరంతరం కూడా సమస్తాన్ని ఇలాగే దర్శిస్తున్నాడు. ఎలా? అన్నీ కూడా భగవదంశలే అన్నట్లుగా. ఇలాంటి వాళ్లకు ఎప్పుడూ సర్వజీవులను ఇలా ఆధ్యాత్మిక విస్ఫులింగాలు, అంటే భగవంతాంశలే అన్నట్టుగా భగవంతుడితో గుణైక్యం గలవారుగా చూస్తున్నాడంటే, భగవదంశ అంటే ఆ అందరూ సచ్చిదానంద తత్వులే, అంటే అందరినీ ఆత్మతత్వంతో చూస్తున్నాడు, బయట కనిపించే దేహం, మనసులు, బుద్ధులతో చూడటంలా. సో వీళ్ళంతా లోపల భగవతత్వమే కాబట్టి ఎల్లప్పుడూ చూస్తూ ఉంటారు. అతను నిజమైన పరిజ్ఞానం ఉన్నవాడు. ఇంకా అలాంటి వాళ్ళకు మోహం కానీ శోకం కానీ ఎలా ఉంటాయి అని చెప్తున్నారు. సో ఇందాక మనం ఉత్తమాధికారులు, మధ్యమాధికారులు ఉమ్, అని చెప్పుకున్నాం కదా. వీళ్ళిద్దరూ తప్ప మిగిలిన వాళ్ళు కనిష్టాధికారులకు ఈ స్పిరిచువల్ స్టేట్, ఇంకా ఆ దశ గుర్తించలేరు వాళ్ళు అంటున్నారనమాట. సో ఇప్పుడు అగ్ని కణాలు ఉన్నాయంటే, మరి ఎవ్రీ నిప్పు రవ్వకు కూడా నిప్పుకున్నంత వేడి ఉంటుంది, కాకపోతే అంతసేపు ఉండకపోవచ్చు, కానీ వేడైతే అంతే వేడి ఉంటుంది. కాబట్టి జీవులందరూ కూడా భగవంతుడి యొక్క అంశ. అంటే ఉమ్, ఆమ్, ఉమ్, మనందరం ఉన్న, ఇప్పుడు అగ్ని కణంకి అదే క్వాలిటీ ఉన్న, అగ్నికున్న వేడి ఎలా అయితే ఉండదో, మనందరికీ కూడా భగవంతుడికి ఉన్నంత ఆ ఆ ఆ కంప్లీట్గా మనం భగవంతుడితో గుణైక్యం అనే దానికి చెప్తున్నారు. ఈవెన్ దో మన ఆత్మ సచ్చిదానందమే, కాకపోతే ఏమిటి అంటే ఆ వేడితో సమానం కాదు అంటున్నారు. సో మహాభక్తుడు ఐక్యాన్ని చూస్తాడు అంటే ఇక్కడ ఏమిటంటే అర్థం అంటున్నారంటే, ఇక్కడ సర్వాన్ని భగవంతుడి శక్తిగా చూస్తాడు అని. సో గుణైక్యం అన్నారు కదా, అంటే అందరినీ కూడా అదే భగవంతుడి యొక్క అంశలుగా చూస్తాడు అని అర్థం అని చెప్తున్నారు. ఎంత అంటే సంపూర్ణంగా మనం ఆ సచ్చిదానంద తత్వంలోకి వెళ్ళినా 80% మనకి ఆ గుణాలు ఉంటాయి, కానీ కంప్లీట్గా భగవంతుడితో మనం సమానం కాము అంటున్నారు. ఎందుకు అంటే మరి ఆయన భగవంతుడు సృష్టికర్త కాబట్టి ఆయన నుంచి మనం ఆ తత్వం వచ్చిన మనకి కంప్లీట్గా ఆయన యొక్క ఇది ఉండదు అన్నట్లుగా చెప్తున్నారు. బిందువులోని సో ఇంతకీ శ్లోకంలో మనం చూసింది, ఎవరైతే సర్వజీవులను, ఇందాక శ్లోకానికి ఎక్స్టెన్షన్ అనమాట, సేమ్ థింగ్, ఆధ్యాత్మికంగా చూడగలుగుతారో, భగవంతుడితో గుణైక్యం గలవారుగాను ఎప్పుడు ఇలా చూడగలిగిన వాళ్ళు నిజమైన తత్వజ్ఞానం ఉన్నవాళ్ళు, వాళ్ళకి మోహం కానీ శోకం కానీ ఎలా ఉంటాయి. ఇక వాళ్ళకి అందరినీ అలా చూసినప్పుడు ఇంక వాళ్ళకి దుఃఖం ఏమిటి, ద్వేషం ఏమిటి, కోపం ఏమిటి, రాగం ఏమిటి, ఏది ఉండదు. కాబట్టి ఎప్పుడు ప్రశాంతంగానే ఉంటారు. ఇంకా వాళ్ళకి దుఃఖం ఉండదు, శోకం ఉండదు, ద్వేషము ఉండదు. సో సో అలాంటి స్థితిని పొందిన తర్వాత ఇక మనం ప్రస్తుతం అనుభవించే మాయ, క్లేశాలు, జనన మరణాలకు సంబంధించిన దుఃఖాలు ఏమీ ఉండవు.
అని చెప్తున్నారనమాట. సో ఈశోపనిషత్తులో ఈ మంత్రంలో మనం గ్రహించేది ఇదే అని చెప్తున్నారు. సో ఇలాంటి ముక్త పురుషులందరూ సచ్చిదానందమయులే. ఆధ్యాత్మిక జీవితం యొక్క యథార్థ స్థితి ఇదే. ఈ స్థితిని గుర్తించగానే మనిషి భగవంతుడిని భగవంతుడికి శరణాగతుడు అవుతాడు. అలాంటి భగవద్ అనుభూతి ఎన్నో జన్మల తర్వాత కలగడం వల్ల అలాంటి మహాత్ములు ఎక్కడో అరుదుగా కనిపిస్తారు. 7.19 ఏమిటది? బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతి వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. ఎన్నో జన్మల తరువాత మరి ఈ వాసుదేవుడే సర్వము అని చెప్పి నన్ను బహునాం జన్మనాం అంటే జ్ఞానవాన్ మాం ప్రపద్యతే, జ్ఞానవంతుడు ఎన్నో జన్మల తర్వాత నన్ను శరణు వేడతాడు. భగవంతుని శరణు, కంప్లీట్ శరణు వేడే స్థితి ఇది. ఇలాంటి స్థితి కూడా ఎన్నో జన్మల తర్వాత వస్తాయి. ఎందుకు? ఎలా? వాసుదేవుడే సమస్తం అని తెలుసుకున్నారు. సర్వత్రా వాసుదేవుడు, దేవుణ్ణే చూసి భగవంతుడినే చూడగలిగిన వాళ్ళు ఇప్పుడు మనం చెప్పుకున్నట్లుగా ఈ 2 శ్లోకాలు. సో అలాంటి మహాత్ములు చాలా అరుదు అంటున్నారు. ఆ విషయం ఇక్కడ మళ్ళీ చెప్తున్నారు. కాబట్టి ఆ స్థితి పొందిన తర్వాత ఇక మనం ప్రస్తుతం అనుభవించే ఈ భౌతిక మాయ కానీ, క్లేశాలు, కష్టాలు కానీ, జనన మరణ దుఃఖాలు కానీ ఉండవు. సో అది ఇక్కడ ఈ ఈశోపనిషత్తులో చెప్పింది. ఇక వాళ్ళకి శ్లోకం ఏముంటుంది, మోహం ఏముంటుంది? ఈ స్థితిలో ఉన్న వాళ్లకు అందరినీ భగవంతుడి యొక్క అంశాలుగా చూడగలిగిన వాళ్లకు ఎప్పుడు అని చెప్తున్నారు. మంత్రం ఇది. 8th మంత్ర. 8th మంత్ర నెక్స్ట్ది. సపర్యగాచ్చు క్రమకాయమవ్రణం అస్నావిరగం శుద్ధమపాప విద్ధం కవిర్మనీష పరిభూ స్వయంభూర్ యథా తథ్యతోర్థాన్ వ్యదధాశాశ్వతీభ్య సమాభ్య. అలాంటి వ్యక్తి సర్వశక్తిమంతుడు, దేవాది దేవుడు అయి ఉండి దేహం లేనివాడు, సర్వజ్ఞాన సంపూర్ణుడు, దోషరహితుడు, నరాలు లేనివాడు, శుద్ధుడు, అకలుషితుడు, స్వయం సంపూర్ణుడు, అనాది కాలం నుంచి అందరి కోరికలను తీర్చే తాత్వికుడు అయిన, అందరికంటే కూడా గొప్పవాడైన వాడని యథాతథంగా తెలుసుకోవాలి. సో ఎలాంటి వ్యక్తి? ఇలా అందరిలో భగవంతుని చూసి ఆ శుద్ధ స్థితికి వెళ్ళిన వాడు సర్వశక్తిమంతుడు, దేహం లేనివాడు, సర్వజ్ఞాన సంపూర్ణుడు, భగవంతుడు గురించి చెప్తున్నారు మళ్ళీ ఇక్కడ. యాక్చువల్లీ వాళ్ళు ఆయన సర్వశక్తిమంతుడు, దేవాది దేవుడై ఉండి ఆయన దేహం లేకపోయినా దేహం ఉన్న సర్వజ్ఞాన సంపూర్ణుడు, దోషరహితుడు. అంటే ఆయన అవ్యక్త రూపంలో మరి సృష్టి అంతా కూడా వ్యాపించి ఉన్నాడు కాబట్టి అలా దేహం లేని రూపంలోనూ ఉన్నారు, దేహంతోనూ ఉన్నారు. సర్వజ్ఞాన సంపూర్ణుడు, దోషరహితుడు, నరాలు లేనివాడు. అంటే ఇక్కడ అర్థం ఏమిటో చెప్తారు, చూద్దాము. అంటే భగవంతుడు ఈ భౌతిక శరీరపు రూల్ ప్రకారం ఆయన శరీరం నడవదు. ఆయన శరీరం కూడా సచ్చితానందమే. మనకంటే ఈ భౌతిక శరీరం కొన్ని రూల్స్ ప్రకారం నడుస్తుంది. అందుకని ఆ ఎక్స్ప్రెషన్ చూపించారనమాట. శుద్ధుడు, అకలుషితుడు, ఏ కాలుష్యం లేదు, ప్యూర్ అంటే ప్యూర్. క్రిస్టల్ అంటే మనం ఎంత ప్యూర్ అనుకుంటాము, అది ఏమీ ఉండదు. దాంట్లో మనకి ఖాళీగా కనిపిస్తుంది. అలాంటి ప్యూరిటీ అనమాట. మరి క్రిస్టల్ లాగా, స్ఫటికం అంటాం కదా తెలుగులో. సో అలా ఏ కాలుష్యం లేకుండా క్లీన్గా అద్దం లాంటి తత్వం అన్నమాట. అది స్వయం సంపూర్ణుడు. ఆయన సంపూర్ణుడు, అనాది కాలం నుంచి అందరి కోరికలను తీర్చే తాత్వికుడు, అందరికంటే గొప్పవాడు ఆయనను యథాతథంగా
తీసుకోవాలి అని చెప్పి చెప్తున్నారు భగవంతుడు. సో భగవంతుడి దివ్య శాశ్వత రూపాన్ని గురించి చెప్పే ఈ వర్ణన వల్ల భగవంతుడు రూపురహితుడు కాడు. ఆయనకు సహజమైన దివ్య శరీరం ఉన్నది. అది మన శరీరం వంటిది కాదు. మరి మన శరీరాలు ఏదో ఒక మెషిన్ లాగా పనిచేస్తూ ఉంటాయి, కానీ నరాలు ఇవన్నీ ఉంటాయి మనకు ఆర్గాన్స్, కానీ ఆయనకు అదేది అవసరం లేదు అన్నదానికి ఆ మాటకు అర్థం అది అని ఇక్కడ ఎక్స్ప్లెనేషన్ చెప్తున్నారు. సో ఈ భౌతిక దేహంతో కూడిన జీవితంలో ఆత్మ దేహం కంటే మనస్సు కంటే కూడా డిఫరెంట్. మనం చూసాం కదా, భగవంతుడికి ఇలాంటి విభాగాలతో కూడిన నిర్మాణం ఆయనకి లేదు. ఆయనకి మనస్సు, బుద్ధి, అహంకారం ఇవన్నీ భౌతిక శరీర దేహానికి కానీ ఆయనకు కాదు అంటున్నారనమాట. ఆయన దేహానికి మనస్సుకి భేదం లేదు. ఆయన సర్వసంపూర్ణుడు. మనసు దేహం అన్నీ కూడా ఒక్కటే ఆయనకు అని చెప్తున్నారు. బ్రహ్మ సంహితంలో కూడా ఇలా భగవంతుడి వర్ణన ఒకటి ఉంది. ఏమిటి అంటే సచ్చిదానంద విగ్రహ అని చెప్పి ఆయన వర్ణిస్తారనమాట. అంటే సత్, జ్ఞానము, ఆనందము పూర్తిగా ఉన్న శాశ్వత స్వరూపుడు అని అర్థం అని చెప్తున్నారు. సో అది అందుకే అంటే నరాలు లేనివాడు అన్న దానికి ఎగ్జాంపుల్ ఆయన శరీరం మామూలు మానవ శరీరం లాంటిది కాదు. కాబట్టి ఆయనకి ప్రత్యేకంగా ఒక బాడీ మనలాగా, ఇటువంటి బాడీ లేదా మనలాగా ఒక మనస్సు ఇవన్నీ కాదు. భగవంతుడు సంపూర్ణుడు, అన్నీ ఒకటే ఆయనకు అంటున్నారనమాట. సో మనకంటే డిఫరెంట్ ఆయన దివ్య శరీరం అని వేద గ్రంథాలు చెప్తున్నాయి. ఆ విధంగా ఆయన ఒక్కొక్కప్పుడు మరి చైతన్య రూపంలో కనిపించకుండా అంతటా వ్యాపించారు కాబట్టి నిరాకారుడిగా కూడా ఉన్నారు అని చెప్తూ బ్రహ్మ సంహితంలో భగవంతుడు తన శరీరంలో ఏ భాగంతో దేన్నైనా చేయగలరు. అంటే మనకి ఇంద్రియాలు, ఒక్కొక్క ఇంద్రియం ఒక్కదానికే పనిచేస్తుంది. మనం ఆయన కావాలనుకుంటే ఏ ఇంద్రియాన్ని ఏ ప్రయోజనం కోసమైనా వాడవచ్చు అని ఒక ఎగ్జాంపుల్. అంటే ఇక సర్వశక్తిమంతులు చేయలేనిది ఏముంది అది ఇక్కడ చెప్తున్నారనమాట అతి వివరంగా మనకు. అలాగే మరి చాలా వేగంగా, మనసు కంటే వేగంగా ఎక్కడికైనా వెళ్ళగలరు, ఇవన్నీ చూసాం కదా. సో ఆ విషయం ఇక్కడ మళ్ళీ ఆయన యొక్క తత్వం, భగవత్ తత్వాన్ని గురించి మంత్రం చెప్పింది కాబట్టి సర్వసంపూర్ణుడు, దోషరహితుడు, ఇలా నరాలు లేనివాడంటే ఆయన బాడీ మనలాంటి బాడీ కాదు. అది శుద్ధుడు, అకలుషితుడు, స్వయం సంపూర్ణుడు. ఇక ఈ రకంగా 7వ మంత్రంలో కూడా ఆత్మ సాక్షాత్కారం ఉన్న ఈ ప్రామాణికులైన గురువులు వాళ్ళు ఈ అర్చా విగ్రహాన్ని ప్రతిష్ఠిస్తూ ఉంటారు గుడులలో. వాళ్ళు అక్కడ అర్చా విగ్రహం కూడా భగవంతుడి మూల రూపం కంటే వేరు కాదన్నది మళ్ళీ ఇక్కడ చెప్తున్నారు. నిన్న చూసాం ఆ విషయం. అర్చా విగ్రహం కూడా భగవంతుడి అవతారమేనని అది ఇక్కడ మళ్ళీ చెప్తున్నారు. సో భగవంతుడి మూల రూపం మరి శ్రీకృష్ణుడే. ఆయనే బలదేవుడు, రాముడు, నరసింహుడు, వరాహుడు మొదలైన ఎన్నో రూపాలుగా ఆయన వ్యాపించారు. భాగవతంలో చూస్తాం ఎన్నో అవతారాలు. ఇంకా మనకి మామూలుగా దశావతారాలు అంటాము, కానీ ఇంకా మరి ఆయన నరనారాయణుడుగా, తర్వాత ఇంకా వ్యాస మహర్షిగా, ఇంకా ఎన్నో అవతారాలు, దత్తాత్రేయ, తర్వాత ఇలా ఎన్నో అవతారాలతో ఆయన రావడం జరిగింది. మోహిని, మరి ఇంకా మన మొత్తం 24 అవతారాలు ఉన్నాయి. సో అవన్నీ భాగవతంలో చూస్తాం. సో ఈ రూపాలన్నీ అంటే కొన్ని ఏమో ఎక్కువ భగవత్ శక్తి ఉన్నవి, కొన్ని స్వల్ప శక్తితో వచ్చినవి ఉన్నాయి అని చెప్పి అక్కడ చెప్తారు. సో ఈ దశావతారాలన్నీ ముఖ్యమైనవి. వాటిల్లో కూడా పూర్ణావతారం శ్రీకృష్ణుడు, ఎందుకంటే ఆయన తన కంప్లీట్ శక్తితో వచ్చారు కాబట్టి. అలాగే అర్చా విగ్రహం కూడా భగవంతుడి రూపమే అంటున్నారనమాట. సో అక్కడ ఎందుకంటే మరి ఈ ఆచార్యుల ప్రార్థనలతో అది అవతరించి భగవంతుడి యొక్క శక్తి
తో అది సరిగ్గా భగవంతుల్లాగానే ఆ విగ్రహం కూడా వ్యవహరిస్తుంది కాబట్టి అది కూడా అవతారమే. ఇక ఈశోపనిషత్తులో కానీ ఇతర శృతి మంత్రాలు అంటే వేద మంత్రాల్లో చెప్పబడిన అంశాలు తెలియని వాళ్ళు కొందరు ఏమనుకుంటారంటే ఇదేదో మామూలు భౌతిక వస్తువులతో నిర్మించిన విగ్రహం అనుకుంటారు కానీ ఆ అది అది కూడా భగవద్ అవతారమే అంటున్నారనమాట. ఎందుకంటే అలాంటి ఆచార్యులు స్థాపించినది భగవంతుడు అందులో తన శక్తిని పెట్టింది కాబట్టి. సో ఈ ప్రపంచంలో మరి ఆయన సామాన్యుడిగా వచ్చేసరికి మూఢులు నన్ను గుర్తించరు అని భగవద్గీతలో చూసాం కదా. సో అది అల్పజ్ఞానం ఉన్న వాళ్ళు మరి భగవంతుడి సర్వశక్తి తత్వాన్ని గ్రహించలేరు. ఈ మంత్రంలోనే కాకుండా ఇతర వేద మంత్రాల్లో కూడా ఎప్పటి నుంచో భగవంతుడి జీవులందరికీ సమస్త వస్తువుల్ని సమకూరుస్తున్నాడని చెప్పి చెప్పబడింది. జీవుడు ఎవరినైనా కోరుకుంటాడు. భగవంతుడు అతని యోగ్యతను అనుసరించి అతని కోరికను తీరుస్తాడు. ఒకళ్ళు ఉన్నత న్యాయస్థానంలో న్యాయమూర్తి కావాలి అనుకుంటే దానికి తగ్గ యోగ్యతను సంపాదించడమే కాకుండా ఆ ఆ అధికారి యొక్క అంగీకారాన్ని కూడా, ఆ పదవి ఎవరిస్తారో వాళ్ళ అంగీకారాన్ని కూడా, యోగ్యత ఉండాలి, పదవి ఇచ్చే వాళ్ళ అంగీకారం కూడా ఉండాలి. ఆ పదవిని పొందడానికి కేవలం యోగ్యతలుగా మాత్రమే చాలవు, ఉత్తమాధికారి ఆ పదవిని ప్రతిపాదించాలి. కాబట్టి భగవంతుడు జీవులకు వాళ్ళ యోగ్యతలను అనుసరించి సుఖాన్ని ప్రదానం చేస్తూ ఉంటాడు అని చెప్పి చెప్తున్నారు. ఇంకొక మాటలు చెప్పాలి అంటే ఇక కర్మ సిద్ధాంతం ప్రకారం మనకి అవి వస్తూ ఉంటాయి, అంతే కదా. ఇప్పుడు పదవులు కావాలంటే యోగ్యతలే కాదు, భగవద్ అనుగ్రహం కూడా ఉండాలి. సో అలా ఒక ఎగ్జాంపుల్ అనమాట. సో కర్మ సిద్ధాంతాన్ని బట్టి మనకి ఏది రావాలో అది వస్తూ ఉంటుంది. సో మనకి సాధారణంగా అసలు భగవంతుడిని ఏం అడగాలో మనకి తెలియదు, ఏ పదవి అడగాలో అన్నది. మన సహజ స్థితిని అంటే ఆత్మతత్వాన్ని తెలుసుకున్న తర్వాత ఇక భగవంతుడితో ఆయనకు శరణు వేడుతూ ఆయన సహచర్యమే మనం కోరుకుంటాం ఆ స్థితిలోకి వెళ్ళినప్పుడు. సో మామూలుగా మరి భౌతికత్వంలో ఉన్నప్పుడు భౌతిక వస్తువులన్నీ అవి కావాలి ఇవి కావాలని అనిపిస్తూ ఉంటుంది కదా. కాబట్టి ఇలాంటి చంచలత్వం ఉంటుంది, అదే భగవద్గీతలో మనకి వర్ణిస్తారు కూడా. కాబట్టి కానీ ఆధ్యాత్మిక బుద్ధి అలా ఉండదు, ఒకే విధంగా ఉండదు. సో అంటే భగవద్గీతలో ఏం చెప్పారు మరి, ఈ చంచలత్వంతో ఉన్న బుద్ధి పరిపరి విధాలు వెళ్తుంది, అది మరి మనం ఏకాగ్రతతో ఒక్క భగవంతుడి మీద కాన్సన్ట్రేషన్ ఉన్నప్పుడు దాని మీద నిలుస్తుంది అని చెప్పి చూసాం. దానికి ఎగ్జాంపుల్గా అర్జునుడు బాణం వేయడానికి ద్రోణుడు అందరినీ ఆ పక్షి బొమ్మ కంటికి తగలాలి అని చెప్పి ఏం కనిపిస్తుందని అందరినీ అడిగి అందరూ ఎన్నో కనిపిస్తున్నాయి అన్న వాళ్ళు ఎవరిని బాణం వేయమనడు, ఒక్క పక్షి కన్ను మాత్రమే కనిపిస్తోందని చెప్పింది అర్జునుడు ఒక్కడే. సో అర్జునుడిని బాణం వేయమంటే అది వెళ్ళి తగ్గితే అంతటి కాన్సన్ట్రేషన్ ఉన్నప్పుడే పని సాధ్యం అవుతుంది, సక్సెస్ఫుల్ అవుతుంది. ఎస్పెషలీ మరి అంతటి నైపుణ్యంతో కూడిన పని. అలాగే భగవత్ కనెక్షన్ కూడా భగవంతుడితో ఆధ్యాత్మిక ఆత్మ సాక్షాత్కారం లాంటి ఘనకార్యం మనం చేయగలగాలి అంటే మరి అది ఇంకా ఎంతో కాన్సన్ట్రేషన్ ఉంటేనే మరి మనకు అది సాధ్యపడుతుంది. కాన్సన్ట్రేషన్ లేనప్పుడు, ఆ ఫోకస్ లేనప్పుడు మనసు పరిపరి విధాల వెళ్తుంది అని ఆ శ్లోకంలో చూసాం. సో అది ఇక్కడ మళ్ళీ గుర్తు చేస్తున్నారనమాట. సో మనం ఈ భౌతిక ప్రపంచ మాయలో పడిపోయి అట్రాక్షన్స్, ఈ కళ్ళకు కనిపిస్తున్నాయి కదేదో అది ఇది, ఇవన్నీ మనల్ని మాయలో పడేసి భగవంతుడితో మనకు ఉన్న సంబంధాన్ని మర్చిపోయేటట్లు చేస్తూ ఉంటాయన్నమాట. సో ఇంకా ఏదో ప్లాన్లు వేసుకుని అది ఇది అది చేసుకోవాలి ఇది చేసుకోవాలి అనుకుంటూ ఉంటాం ఎప్పుడు. ఇదేంటంటే చర్వణం లాంటిది అంటున్నారనమాట. అంటే ఇంక పోతూ ఎప్పుడు ఇలాగే సాగిపోతూ ఉంటుంది. అయినా కూడా భగవంతుడు దయామయుడు కాబట్టి ఇలా జీవులకి ఎలాంటి ఆటంకం కూడా కలిగించకుండా తన మార్గంలోనే అవన్నీ కొనసాగనిస్తాడు. అంటే అవన్నీ మనకి సాధ్యమయ్యేటట్లు చేస్తాడు. కాకపోతే ఏమిటి, మన కర్మబంధాలు మనం ఏర్పరచుకుంటున్నాం. సో ఈ ఈశోపనిషత్తులో ఈ మంత్రంలో యథాతథ్యత
అంటే ఈ రకంగానే తీసుకోవాలి అని భగవంతుడిని లాస్ట్లో ఒక పదం ఉంది, యథాతథ్యత అని. ఆ పదం ఎందుకు ఉపయోగించారంటే మన కోరికను బట్టి భగవంతుడు అనుగ్రహిస్తూ ఉంటాడు అని చెప్పి చెప్తున్నారు. సో అంటే అది ఆయన మనం ఏది కావాలనుకుంటే అది ఇస్తారు, అదే యథాతథ్యత. సో అది మనం మంచా చెడా, మరి మనకి ఆధ్యాత్మికంగా ఉపయోగపడేదా భౌతికంగా ఉపయోగపడేదా అన్నది మన మీద ఆధారపడి ఉంది. సో మనం ఇప్పుడు ఎవరైనా నరకానికి వెళ్ళాలని ఆ వెళ్ళాలనుకోకపోయినా నరకానికి వెళ్తామని తెలిసినా ఇలా తప్పులు చేసినప్పుడు భగవంతుడు మరి ఎలాంటి జోక్యం ఆయన కలుగు చేసుకోవడం, ఆయన సాక్షిభూతుడని చెప్పుకున్నాం. అలాగే భగవద్ధామానికి వెళ్ళాలంటే మాత్రం ఆయన దానికి తోడ్పడతారు. వాళ్ళు వేరే మార్గం చూసుకుంటే ఆ మార్గంలోనూ వాళ్ళు నడవగలగాలి కదా, ఆ నడవడానికి ఆయన అలాగూ తోడ్పడతారు. కానీ ఆయన సాక్షిభూతుడు అనమాట. ఇక ఆ స్వాతంత్రం మనకే ఇచ్చారు. సో ఇక్కడ భగవంతుని పరిభూ అని కూడా వర్ణించారు. అంటే ఆయన కంటే అధికులు కానీ సమానులు కానీ ఎవరూ లేరు అని అర్థం అనమాట. సో ఇక అపాప విద్ధుడు అనే పదం ఆయన సాహచర్య శక్తిని సూచిస్తుంది. భగవద్గీతలో కూడా ఏం చెప్పారు? సుదురాచార, దురాచారుడిగా భక్తుడు మొదట్లో దురాచారుడిగా కనిపించవచ్చు, కానీ అతను ధర్మ మార్గంలో గనక నడుస్తూ ఉంటే సాధువుగానే పరిగణించాలి. అపాప విద్ధుడైన భగవంతుడితో, అంటే పాపం అనేది తెలియని భగవంతుడితో అతను ఎప్పుడైతే సాహచర్యం చేస్తాడో అతను కూడా అలా ధర్మ మార్గంలోకి వెళ్ళిపోతాడు. మనం ఎగ్జాంపుల్స్గా ఇప్పుడు వాల్మీకి మునిని చెప్పుకుంటూ ఉంటాం కదా. మరి ఎటువంటి వాల్మీకి ముని? ఆయన దారులు కొడుతూ ఉండే వాల్మీకి ముని మరి అంతటి గొప్ప వ్యక్తి అయ్యి రామాయణం కూడా రచించడం జరిగింది. సో రామనామంతో. సో అది అందుకని ఎప్పుడైతే భగవత్ సాహచర్యం పొందుతాడో అతను అతను కూడా అపాప విద్ధుడు అవుతాడు. పాపపూరితంగా ఒకవేళ కనిపించే విధంగా ప్రవర్తించినా కూడా విద్ధుడయ్యే ప్రశ్న లేదు కనుక ఆ పనులన్నీ కూడా మంచివే. అన్ని పరిస్థితుల్లోనూ ఆయన శుద్ధుడై ఉండడం వల్ల ఆయనకు సాధారణంగా ఆయనను, ఇది భగవంతుడి విషయం, అందరినీ సూర్యుడితో పోలుస్తూ ఉంటారు. ఆయన్ను సాధారణంగా సూర్యుడితో పోలుస్తూ ఉంటారు. సో సూర్యుడు భూమిలో ఎన్నో అస్పృశ్య స్థలాల నుంచి చెమ్మ అంటే మాయిశ్చర్ని తీసుకుంటూ ఉంటాడు, గ్రహిస్తూ ఉంటాడు. అయినప్పటికీ కూడా ఆయన పవిత్రంగానే ఉంటాడు. సో భగవంతుడు ఎలాంటి విషయాల్లో ఆయన హెల్ప్ చేస్తున్నారే ఈ పాపికి అని మనకు అనిపించినా ఆయన ఆ జీవికి తన యొక్క శరీరంతో మైండ్తో పనిచేసే శక్తి ఇస్తున్నారు. అది మంచికి ఉపయోగించుకున్నా చెడుకు ఉపయోగించుకున్నా. కాబట్టి ఆయన అయినప్పటికీ ఆయన పవిత్రుడే. ఎగ్జాంపుల్ ఏమిటి అంటే సూర్యుడు ఎన్నో అస్పృశ్య స్థలాల నుంచి కూడా మరి ఈ చెమ్మను మాయిశ్చర్ని పీలుస్తూ ఉంటాడు. మరి నిజానికి తనని పవిత్రీకరించే శక్తుల వల్ల ఆయన అపవిత్ర వస్తువులను కూడా పవిత్రం చేయగలడు అంటున్నారనమాట. సో భౌతిక వస్తువు అయిన సూర్యుడే అంత శక్తివంతుడైతే ఇక సర్వశక్తివంతుడైన భగవంతుడి సామర్థ్యాన్ని పవిత్రత్వాన్ని మనం ఎలా ఊహించగలము అంటున్నారనమాట. సో అదొక ఎగ్జాంపుల్గా ఇచ్చారు. ఇంతకీ శ్లోకంలో ఏం చెప్పారు అంటే భగవంతుడు సర్వశక్తిమంతుడు, దేవాది దేవుడు, దేయం లేనివాడు, సర్వజ్ఞాన సంపూర్ణుడు, దోషరహితుడు, మరి నరాలు లేనివాడు అంటే మనలాంటి బాడీతో ఉన్నవాళ్ళు కాదు. వాళ్ళు శుద్ధుడు, అకలుషితుడు, స్వయం సంపూర్ణుడు, అనాది కాలం నుంచి అందరినీ కోరికలు తీర్చే తాత్వికుడు, అందరికంటే గొప్పవాడు అయిన వాళ్ళను ఆయనను యథాతథంగా తీసుకోవాలి అని చెప్పి ఇక్కడ ఈశోపనిషత్తు యొక్క 8వ మంత్రం. సో రేపు రేపు క్లాసు లేదు. సో మండే మళ్ళీ మీట్ అవుదాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.
భక్తులందరికీ. నిన్న ఉపనిషత్తు అంటే ఏమిటని అడిగారు కదా ఎవరు.